Talk Music with Soni Komanduri. Hi Soni. నేను చూడు Thank you so much. నేను చూడు ఇలా పిచ్చిదానిలాగా అరుస్తుంటే నువ్వు హాయ్ సోనీ థ్యాంక్ యూ వెరీ మచ్ అని ఒక పాయిస్డ్ బిహేవియర్తో ఇలా ఐఎమ్ ద ప్రిన్సెస్ ఓకే అన్ని తనే చెప్పింది. సో ఫస్ట్లీ వెల్కమ్ టు మై షో. థ్యాంక్ యూ. అండ్ ఈ ప్లాంట్ ఇవ్వడానికి ఒక చిన్న సిగ్నిఫికెన్స్ ఉంది. సో ఇది చూసినప్పుడల్లా నీకు మన మదర్ నేచర్ ఎన్వైరన్మెంట్ ని సేవ్ చేయాలి అనే ఒక నోషన్ గుర్తు రావాలి. సో ఆర్ యూ డూయింగ్ ఎనీథింగ్ దట్ మైట్ హెల్ప్ ద ఎన్వైరన్మెంట్ ద నేచర్ ఇన్ ఎనీ వే? ఏదైనా లైఫ్ స్టైల్ చేంజ్ ఉందా ఆల్రెడీ? ఆర్ యూ ప్రాక్టీసింగ్ సంథింగ్? ఒకవేళ నువ్వేం చేయకపోతే మా ఎపిసోడ్కి వచ్చావు కాబట్టి ఈ రోజు నుంచి యూ నీడ్ టు స్టార్ట్. డెఫినెట్లీ. సో అంటే నాట్ అ బిగ్ డీల్, బట్ మా ఇంటి చుట్టూ అయితే ప్లాంట్స్ పెంచుతూ ఉంటాం మేము. ఒక చిన్న కమ్యూనిటీ ఉంది, సో అందులో కూడా ప్లాంట్స్ పెంచుతారు అండ్ దే మెయింటైన్ ఇట్ రెగ్యులర్లీ. సో యా, చిన్న చిన్న వెజిటబుల్స్ అండ్ స్టఫ్, సో వి గ్రో దెమ్. సో ఇది కూడా డెఫినెట్లీ అందులోకి వెళ్తుంది. ఇట్ లుక్స్ వెరీ క్యూట్. థ్యాంక్ యూ. థ్యాంక్ యూ. సో దట్ ఈస్ ఆసమ్. ఇంకా ఎక్కువ మొక్కలు పెంచండి. గో గ్రీన్, సేవ్ ది ఎర్త్. డెఫినెట్లీ. I like this motto of your show. Hi Nutana, welcome to Let's Talk Music with Soni Komanduri. So how are you? Hi Soni, I'm doing good. How are you? After a long సరే అందరు నిద్రపోండి, నేను ఇంకా చెప్తానే ఉంటా. బట్ జోక్స్ అపార్ట్, ఆఫ్టర్ ఎ లాంగ్ టైం మనం కలుస్తున్నాము. అండ్ you've been very busy and you've been happening. నీ ఏదో ఒక పాట రిలీజ్ అయితేనే ఉంది. సో నూతన నేను ఎప్పుడు తలుచుకుంటూనే ఉంటున్నాము. సో ఫస్ట్లీ కంగ్రాచులేషన్స్ ఆన్ all the releases, all the hits. Thank you. You're doing great. So ఎలాగో మన షో కిక్ స్టార్ట్ చేస్తున్నాము. సో దట్స్ గోనా బీ విత్ పీజే ఆఫ్ ద డే. ఎందుకంటే యూ ఆల్ నో సోనీ అంటే పీజే, పీజే అంటే సోనీ అని. సో లెట్స్ స్టార్ట్ విత్ పీజే ఆఫ్ ద డే. I have 100 watermelons in one room and 400 watermelons in another room. So what do I have? Watermelons. ఇక్కడే పప్పులో స్టెప్ వేసాను. యాక్చువల్లీ మోకాలు వేసేది, కాలు కూడా కాదు. 2 rooms రా. 2 rooms. 1 room and another room, no? ఓకే, అందులో వాటర్మెలన్స్ కూడా ఉన్నాయిగా. రూమ్లో ఉన్నాయిగా. నాకు ఫస్ట్ మెయిన్లీ రూమ్ ఉందిగా. వాటర్మెలన్ కూడా ఉంది నీ దగ్గర. రూమ్ లో వాటర్మెలన్ నువ్వు మెయిన్ గే ఉంది, దాని పక్కనే ఉంది అని అడగలేదు. నీ దగ్గర ఏముందన్న ఆన్సర్. నా షో, నా ఇష్టం. నువ్వు నవ్వాలి ఇప్పుడు ఆ చిల్లర్ జోక్కి. అంతే, నీ షోకి వచ్చిన గెస్ట్. పోయి నేను నూతనతోనే లాజిక్స్ మాట్లాడదాం అనుకున్నాను. చూడు, ఇదే మ్యాజిక్. తనతో ఏదన్నా మాట్లాడొచ్చు, ఏం చెప్పినా వింటుంది. మీరు లాజిక్ గురించి డిస్కస్ చేయాలంటే మటుకు హాయ్ నూతన, నువ్వు చెప్పింది కరెక్ట్. ఇంకా ఐ డోంట్ ఈవెన్ వాంట్ టు డిస్కస్ విత్ యూ అబౌట్ లాజిక్స్, మ్యాజిక్స్ అండ్ ఆల్. సో గుడ్ ఫర్ యూ. నాకు ఐ నో ఐఎమ్ వెరీ ప్రిపేర్డ్. తినతో ఉన్న కొంచెం వరకు మాట్లాడచ్చు. ఇంకా ఆంటీతో లాజిక్ మాట్లాడాలంటే మ్యాజిక్ అవ్వాలి అంతే. ఇలాంటి ఇల్లాజికల్ క్వశ్చన్స్ ఆంటీకి వేసి ఇది కాదు అది అని చెప్పామంటే ఇంకా అయిపోయింది. ఓకే అవుతుందన్నమాట మనకి. ఎనీవే, సో you've sung so many beautiful songs. Yes. And నూతన అనగానే మీకు ఒక పాట కాదు, ఇన్ని పాటలు గుర్తొస్తాయి. అండ్ దట్ ఈస్ అ గ్రేట్ థింగ్ నూతన. సో ఇంత చిన్న ఏజ్లో you've achieved a lot. సో ఐఎమ్ వెరీ హ్యాపీ ఫర్ యూ. అండ్ నీ ఇన్ని పాటల్లో నువ్వు పాడిన వాటిల్లో వన్ ఆఫ్ ద మోస్ట్ మెమరబుల్ సాంగ్స్ దట్ యూ ఫీల్ మా కోసం పాడి వినిపించు. ఫస్ట్ ఆఫ్ ఆల్ థ్యాంక్ యూ సో మచ్. అండ్ మెమరబుల్ సాంగ్ అంటే టక్కున ఏది గుర్తొస్తుంది నువ్వు పాడిన దాంట్లో ఈరోజు ఇప్పుడున్న మూడ్కి? భలేగుంది బాలా. స్టార్ట్. ఎన్నేళ్ళైనా ఏమంత నచ్చదో నువ్వు లేని చోట, నువ్వు పక్కనుంటే సాలు, ఇంకేమి వద్దులే చెంత చేరరావా. క్రేజీ. శ్రీకరం మూవీకి ఈ పాటను పాడావు అలాంగ్ విత్ పెంచల్ దాస్ గారు. సో అంటే ఐ డోంట్ థింక్ దిస్ ఇస్ సంథింగ్ దట్ పీపుల్ వుడ్ థింక్ ఆఫ్ నువ్వు అనగానే దిస్ జానర్ ఆఫ్ మ్యూజిక్ అండ్ ఫోక్. ఫోక్ అలాంగ్ సైడ్ పెంచల్ దాస్ గారు. అండ్
యువర్ వాయిస్ ఇస్ కంప్లీట్ డిఫరెంట్. Different, ఇట్లా నూతన అనగానే ఒక టైప్ ఆఫ్ పాటలు టక్కున గుర్తొస్తాయి. నాట్ లైక్ యూ కాన్ సింగ్ దీస్ సాంగ్స్. సో మిక్కీ గారు ఈ పాట నీతో ఎక్స్పెరిమెంట్ చేస్తారు అండ్ ఐ థింక్ you've done 100% justice to this song, Nutana. So congratulations. And so let's get into the first round. It's called Dumb Songs. It's basically dumb charades, but పాటలు. సో నేను నిన్ను 3 క్వశ్చన్స్ అడుగుతాను, నువ్వు నన్ను 3 అడగాలి. సో ఈ రౌండ్ బేసికలీ నువ్వా నేనా అనమాట. ఓహో. సో నువ్వు గెస్ట్ చేస్తే నువ్వు విన్నర్, నేను అన్ని గెస్ట్ చేస్తే నేను విన్నర్, ఇద్దరం గెస్ట్ చేస్తే ఇద్దరం విన్నర్స్. సో ఒకవేళ నేను ఒకటి గెస్ట్ చేయలేదు అనుకో, నువ్వు కూడా కావాలని ఒకటి గెస్ట్ చేయకు. సో దట్ విల్ బి ఈక్వల్. ఆ డీలింగ్ ఫిక్స్ చేసుకుందాం నూతన. సో యా, ఐల్ స్టార్ట్. సో ద ఫస్ట్ సాంగ్ దట్ ఐఎమ్ గోనా యాక్ట్ ఇస్, పాట పేరు నేను చెప్పను, యాక్ట్ చేసి చూపిస్తాను తప్పకుండా. పాట. సో ఐఎమ్ ఎక్స్ప్లెయినింగ్. 1 1 7 6 176 176 నమస్కారం. 176 176 176 బీచ్ హౌస్లో ప్రేమ దేవత, ఎల్ల చుడిదార్ వైట్ చున్నితో దోచనాయదా. గుడ్ జాబ్ నూతన. థ్యాంక్ యూ. విసురుకో సవాల్. ఓకే, సో నేను నీకు విసిరే పాట పట్టుకుంటున్నా. విసురు, త్రో ఇట్ రా. ఓ పవన్ కళ్యాణ్. ఓకే. గన్నులంటి కన్నులున్న జున్నులంటి కాదా, అందులో ఇంకొక పాట. ఆకాశం అమ్మ అయితే ఇంకేం పాటలు, వీడు 6 అడుగుల బుల్లెట్టు. వేరే సినిమానా, కెమెరామ్యాన్గా అదే షూటింగా, గన్, గబ్బర్ సింగ్. ఎస్, అందులో పాటలు. గబ్బర్ సింగ్, ఓ देखो देखो गब्बर सिंह, అదేనా? అదే. देखो देखो गब्बर सिंह, ऑल इंडिया के हाइपर सिंह, ना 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 ना. ఓకే, సో 1 point 1 point. నీ నెక్స్ట్ పాట విసురు. ఓకే, మూడు చెప్తా, అందులో ఫస్ట్ది. మూడిట్లో ఒకటి. ఫస్ట్ వర్డ్ నీకు ఎక్స్ప్లెయిన్ చేస్తున్నా ఇప్పుడు. అదే ఏంటిది? ఏమి ఏమి ఏమి. ఓకే, సెకండ్ వర్డ్ మనసు. ఏమి మనసు. ఏమి వదిలేసా మనసు. అరే మనసా ఇదంతా నిజమా. ఇంత చెత్తగా చెప్పినా తను గెస్ట్ చేసిందంటే ఈ పాట మేము పాడాల్సిందే ఇప్పుడు. ఏమన్నావో ఎదలో తెలుసా, ప్రేమను కోనా మనసా. బ్యూటిఫుల్ సాంగ్. వాళ్ళు ఏమన్నావో అని చెప్పమన్నారు, అందుకు నేను అది ట్రై చేశాను. సరే ఇట్స్ ఓకేలే, నాకు అరేరే మనసా ఈజీ అని చెప్పి అరే ఇట్ చూడరా అనే ఎక్స్ప్రెషన్ అది. మనసా. సో ఎస్, యూ నెయిల్డ్ ఇట్. ఐ డోంట్ హ్యావ్ నెయిల్స్ రా. ఐ డూ. అందుకే యూ షుడ్ నెయిల్, ఐ కాంట్ నెయిల్. ఐ నెయిల్డ్ ఇట్. నువ్వు సరే యాక్షన్ చేయలేదు, నేను చెప్పాను, నువ్వేగా చెప్పావు. ఇదేండి ఇది నేనే చూడలే. యా, సో ఇట్స్ యువర్ టర్న్. నేనే విసురుతా. నువ్వు విసరాలి. నేను విసిరబోయే నెక్స్ట్ పాట పండు. పండు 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 పేరు, పండు పేర్లు చెప్పాలి. యాపిల్, జామ పండు, జామురా తిరి కాదు, జామ పండేనా? ఇంకా
మామిడి పండు, ఆరెంజ్లో పాట. నేను నువ్వంటూ హలో రమ్మంటే వచ్చేస్తుందా సిడ్నీ నగరం చేసే ఆల్బమ్ మొత్తం పాడతాను నేను కావాలంటే. మొత్తం ఇట్లా ఒక్కొక్కటి సిడ్నీ నగర్ నేను నువ్వంటూ మొత్తం పాటలు పాడే. హలో రమ్మంటే వచ్చేస్తుందా చలిని పని రూబా రూబా. ఇప్పుడే మినీ మ్యాషప్ అయిందనమాట. సో కమింగ్ టు యువర్ మ్యాషప్స్ నూతన, చాలా you're doing a great job. Thank you. You're taking up music directors and exploring their songs and putting it in a very beautiful way. Recent గా వచ్చిన రెహమాన్ mashup కూడా, oh my god, it's so nice, so Thank nice. you. Congratulations and you look beautiful. థ్యాంక్ యూ. So I think ఇప్పుడు నేను నీకు విసరాలి. ఎస్, సో కొంచెం పాతది, కొంచెం. రా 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 రా. ఇది హీరో అమ్మాయి, నంషరాజ్ బేసిక్ రోల్స్ ఇవి. ఇది హీరో, ఇది తెలుగు. మా గేమ్స్, గేమ్స్ నువ్వు ఓన్లీ పీపుల్స్ ఫీలింగ్స్ తో గేమ్స్ ఆడతావా? ఎస్, దారుణంగా ఆడతా, జీవిస్తా. యా. హైట్ మహేష్ బాబు. ఆరడుగులు. సినిమా పేరు పోకిరి. పోకిరి కంటే ముందా నాని, అర్జున్, అతడు. పిలిచిన రానంటావా, కలుసుకోలేనంటావా, నలుగురు ఉన్నారంటావా, చిలిపిగా చెంతకు రాలేవా. సూపర్ సూపర్ నూతన. యూ చేతి three గోల్డ్ చెప్పా. యూ చేతి గోల్డ్ ఇట్. నేను నా 3 విన్ అయిపోయా. ఇప్పుడు నీకు లాస్ట్ క్వశ్చన్ విసురుతున్నా. నేను కూడా విన్ అవుతా, అవ్వాల్సిందే, లేకపోతే మా డైరెక్టర్ నాకు మెసేజ్ చేస్తాడు పాట ఏందో. రైట్, ఆ పార్షియాలిటీ ఉంటుంది మీకు. లేకపోతే As నెక్స్ట్ a host. ఎపిసోడ్ నేను చేయనుగా. నేను నీకు నెక్స్ట్ విసిరబోయే పాట మళ్ళీ పండే, యాపిల్, మ్యాంగో, పైనాపిల్, పెన్, పైనాపిల్, యాపిల్, పెన్. తెలుగు పాటలండి. ఓన్లీ తెలుగు. యాపిల్ పండు, నారింజ పండు, బత్తాయి పండు, అనస పండు, పనస పండు, నిమ్మ పండు, దానిమ్మ పండు, మామిడి పండు, అరటి పండు. తప్పు. ఆ పాట కాదు, ఆ పళ్ళలో ఏదో ఒక పండు ఉంటుందేమో అని చెప్పా. పండే లేదు, వేరే పండు చెప్పు. పండు పండు పండు. ఇంకేం పండు ఉంది? ఇందాక చెప్పావు నువ్వు, నా ముందు క్వశ్చన్కి నువ్వు ఆ పండు చెప్పావు, ఇప్పుడు చెప్పట్లే. రౌండ్గా ఉంటుంది, నిమ్మ పండు కొరుక్కొని తింటాం. జామ పండు, జామ పండు రే కాదా, జాము రాత్రి జాబిలమ్మ, జాము రాత్రి జాబిలమ్మ అని జామ పండుతో చెప్పాలని నాకు ఈరోజే తెలిసింది. ఇప్పుడు నీకు కౌసల్య కృష్ణమూర్తి మూవీ ఇస్తే ఏం చెప్తావు? కౌ అని చెప్పి ఇట్లా చూపిస్తావా? కాదు అండి, డజంట్ వర్కౌట్. ఇది యాక్చువల్లీ ఒక ఫ్రెండ్తో అయింది. ఇప్పటికీ ఒక ఆల్మోస్ట్ 1-2 years అయిందేమో. ఇప్పటికీ అతన్ని చూస్తే ఫస్ట్ కౌ అని చెప్పిలా. అంత అలాంటి కళాఖండాలు చేస్తే కష్టం కదా మర్చిపోవడం. సో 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 ఇంకొకసారి సో అంటే మా డైరెక్టర్ అని కొడతాడు. సో నూతన, కమింగ్ టు ఓ బేబీ, ఐఎమ్ నాట్ ఎగ్జాజరేటింగ్ బట్ ఐ థింక్ యూ ప్లేడ్ కీ రోల్ ఇన్ దట్ మూవీ. ఎందుకంటే you've sung most of the songs. I think you've sung 3 songs in Oh Baby. Yes. And నీ పాటలు మూవీని ఇంకొక లెవెల్కి తీసుకెళ్ళాయి. థ్యాంక్ యూ. అండ్ యువర్ వాయిస్ బ్లెండ్స్ విత్ సమాంతా సో వెల్. చాలా బాగుంది ఆన్ స్క్రీన్ అండ్ వినడానికి కూడా బ్యూటిఫుల్ సాంగ్స్. థ్యాంక్ యూ. సో టాక్ అబౌట్ దట్ మూవీ అండ్ అబౌట్ ద ఎక్స్పీరియన్స్. అండ్ ఒక మూవీలో 3 పాటలు and all of them are hit songs. So
హౌ డు యూ ఫీల్? I feel wonderful, I feel elated and joyous. Like whenever నేను దాని గురించి ఆలోచించినప్పుడల్లా ఇట్ ఫీల్స్ సో సరియల్. అంటే లైక్ చాలా ఒక్క మూవీలో 3 సాంగ్స్ అంటే ఇప్పుడు బేసికల్లీ ఒక్క మూవీలో ఒక్క సాంగ్ రావడమే కష్టం, అలాంటిది 3, అది కూడా సోలోస్ అండ్ డిఫరెంట్ జాన్రా సాంగ్స్ 3. అవును. చాంగు భళ ఏమో కొంచెం పెప్పీగా, అండ్ దెన్ ఆకాశంలోన ఇస్ వెరీ ఇమోషనల్ అండ్ హార్ట్ టచింగ్, అండ్ దెన్ మహా అద్భుతం వచ్చేసి ఇన్స్పైరింగ్. అదొక టైప్ ఆఫ్ మెలడీసే బట్ స్టిల్ దట్ డిఫరెంట్, లిటిల్ డిఫరెంట్ విత్ ఈచ్ అదర్. సో యా, ఐఎమ్ రియలీ హ్యాపీ ఐ కుడ్ పుల్ దెమ్ ఆఫ్. అండ్ 3 మూవీస్లో అండ్ 1 మూవీలో 3 సాంగ్స్ అనేది ఇట్స్ అంటే నేను నా లైఫ్ లాంగ్ గుర్తుపెట్టుకునే. డెఫినెట్లీ ఈ జనరేషన్లో ఎస్పెషలీ ఇలాంటివి అవ్వడం రేర్, అండ్ ఐ థింక్ ఇట్స్ సంథింగ్ సూపర్ సూపర్ కూల్. అండ్ ఇప్పుడు మా కోసం ఆ 3 పాటలు కలిపి ఒక మ్యాషప్లా పాడగలవా? తప్పకుండా, ఐ ట్రై. యా. సో ఇదివరకు కూడా నేను పాడాను, అంటే చాలా మూవీస్లో 2 సాంగ్స్ అట్లా పాడాను, ఒక్కొక్క మూవీలో 2 సాంగ్స్ అలా. కానీ ద డ్యూయట్స్ అండ్ ఒక సోలో ఒక డ్యూయట్ అట్లా. కానీ ఈ మూవీలో స్పెషల్ ఏంటంటే అన్ని 3 సాంగ్స్ సోలోసే, అండ్ 3 సాంగ్స్ సూపర్ హిట్స్. ఎస్, 3 సాంగ్స్ హిట్. నువ్వు పాడినా కూడా 1 సాంగ్ విల్ బి సూపర్ హిట్, 1 సాంగ్ మైట్ బి అ లిటిల్ లో. బట్ ఈ మూవీలో చాలా మంది అడుగుతారు తెలుసా, నూతన మోహన్ సింగిల్ కార్డ్ పాడిందా అని. ఒక్క పాట వేరే మోహన పాడింది కదా. సో చాలా మంది అనుకుంటారు మొత్తం మూవీ నువ్వు సింగిల్ కార్డ్ పాడేసావని. సో మా కోసం ఒక క్యూట్ మినీ మ్యాషప్ ఆఫ్ యువర్ ఓన్ సాంగ్స్ ఇన్ ఓ బేబీ. తప్పకుండా. మ్యాషప్ కాదు బట్ మెడ్లీ మ్యాషప్. ఓకే. ఆకాశంలోన ఏకాకి మేఘం. సో దాట్స్ వన్. The soul in your voice and you took us into a trance. Thank you. అంటే ఇట్లా ఒక సిచ్యువేషన్లోకి వెళ్ళిపోయాను. అండ్ నూతన, యు ఆర్ బ్లెస్డ్ విత్ అన్ అమేజింగ్ వాయిస్ నూతన. సో థ్యాంక్ యూ సో మచ్. వెయిటింగ్ ఫర్ ద నెక్స్ట్ సాంగ్. Yeah. Let's end with Changu Bala. I'll also join you. Yes, definitely. Maha adbhutam kada. That's Maha adbhutam. And finally, Changu Bala, my favorite. ఈ పాట ఎక్స్ట్రీమ్లీ ఫేమస్ అమంగ్ కిడ్స్. చిన్నపిల్లలు ఎంత మంది ఎవరు అడిగినా ఎక్కడ చూసినా, అంటే ఈ జూమ్ కాన్సర్ట్స్ అవన్నీ లాక్డౌన్లో చాలా అయ్యాయి కాబట్టి వెనెవర్ ఐ యూస్ టు అటెండ్ సమ్ జూమ్ కాన్సర్ట్, పిల్లలు స్టార్ట్ చేసేవాళ్ళు దే యూస్ టు స్టార్ట్ విత్ యువర్ సాంగ్ వాళ్ళు. ఎంత క్యూట్గా చాంగు బల్లా ఇలాగా అని చెప్పి డాన్స్ చేస్తూ ఎంత క్యూట్గా పాడారు. అండ్ ఐ థింక్ చిన్నపిల్లలు పాడుతూ ఉంటే ఆ పాజిటివిటీ, ఆ పాటకి ఏమంటారు, ఆ పాటకి బ్లెస్సింగ్ అని నా ఫీలింగ్. ఇఫ్ ఇట్ ఈస్ ఫేమస్ అమంగ్ కిడ్స్ అంటే చిన్నపిల్లలు మైండ్ బ్లాక్ కూడా పాడుతున్నారు. బట్ మీనింగ్ చెప్పి మీనింగ్ తెలుసుకొని పాడే పాటల్లో యువర్ సాంగ్ ఇస్ వన్ సాంగ్. సో చలో లెట్స్ సింగ్ చాంగు బలా టుగెదర్. యూ స్టార్ట్, ఐ విల్ జాయిన్ యువర్ ఇన్ ద హుక్ లైన్. ఆల్సో యూఎస్లో కూడా ఇది చాలా మంది కిడ్స్ నాకు పాడి వీడియోస్ పంపించారు. అండ్ ఐ టీచ్ మ్యూజిక్ ఆన్లైన్. సో క్లాసెస్లో నా పిల్లలు అంటే లైక్ నా స్టూడెంట్స్ అందరు కూడా ఫస్ట్ చాంగు బళ రిలీజ్ అవ్వగానే చాలామంది ఐ వాంట్ టు లెర్న్ చాంగు బళ అక్క అని చాంగు బళ నేర్చుకున్నారు. సో దే వర్ కైండ్ ఆఫ్ ఎక్సైటెడ్ టు లెర్న్ ఇట్ ఫ్రమ్ ది ఒరిజినల్ సింగర్. సో డెఫినెట్లీ సో అది. అండ్ దెన్ జూమ్ కాన్సర్ట్స్లో నువ్వు అన్నట్టు చాలామంది, కాన్సర్ట్సే కదా యాక్చువల్లీ కాంపిటీషన్స్లో చాలామంది ఈ పాట పాడారు. 3 ఓ బేబీ సాంగ్స్ పాడారు. నేను జడ్జ్ చేశాను కొన్ని కాంపిటీషన్స్, యుఎస్వి లైవ్ జూమ్లో స్ట్రీమింగ్ కాన్సర్ట్స్. సో జూమ్లో లైవ్ కాంపిటీషన్స్ నేను కొన్ని జడ్జ్ చేశాను. సో ఆ కాంపిటీషన్స్లో కూడా చాలామంది ఓ బేబీ సాంగ్స్ పాడారు. అవును. బట్ చాంగు బళా is extremely famous among kids and they love this song. చాలా ఎంజాయ్ చేస్తూ పాడతారు ఈ పాట. సో దట్ ఈస్ సో క్యూట్. నేనే
నేనే ఉన్న సందేహంలోనా. బ్యూటిఫుల్ బ్యూటిఫుల్. థ్యాంక్ యూ. కాంగ్రాచులేషన్స్ వన్స్ అగైన్ నూతన. ఏ బ్యూటిఫుల్లీ సాంగ్ నూతన. సూపర్ సూపర్. సో ఓ బేబీ అండ్ తర్వాత ఇద్దరి లోకం ఒకటే అని కూడా మూవీ వచ్చింది, రాజ్ తరుణ్ మూవీ. సో అందులో కూడా నేను ఒక బ్యూటిఫుల్ సాంగ్ పాడాను, అదే ఊరు అదే ఏరు అదే గాలి హోరు అనే సాంగ్. ఇట్స్ వెరీ బ్యూటిఫుల్. అండ్ దెన్ శ్రీకారంలో భలేగుంది బాల, ఇవన్నీ మిక్కీ సార్ సాంగ్సే. So yeah, I'm really thankful to Mickey Jeremiah sir for giving me such beautiful numbers. అంటే ఇవి ఎలా అంటే గుర్తుండిపోయే పాటలు, అంటే నేను కూడా ఆహా నేను ఇంత మంచి పాటలు పాడాను అని చెప్పుకునే లాంటి పాటలు. సో ఐఎమ్ రియలీ థ్యాంక్ఫుల్ టు హిమ్. సో మూవింగ్ ఫార్వర్డ్ టు అవర్ నెక్స్ట్ రౌండ్, ఇట్స్ కాల్డ్ రైమింగ్ బ్లాంక్స్. సో ఫిల్ ఇన్ ద బ్లాంక్స్. నేను లిరిక్స్ ఇస్తాను and you need to finish the line. I will ace this round. Yes. So నీకు కావాలంటే ట్రయల్స్ సామజవర డాష్ గమన, కానీ మా డాష్లు చాలా ఫన్నీ ప్లేసుల్లో ఉంటాయి. యూ షుడ్ నాట్ థింక్ రాంగ్ అండ్ బీ హియర్ అండ్ పాట లిరిక్స్ వరకే ఆలోచించాలి. డెఫినెట్లీ. సో డాష్ చూడకు డాష్ నవ్వకు. Oh my god. డాష్ చూడకు డాష్ నవ్వకు. ఇట్స్ అ లవ్ సాంగ్. లవ్ సాంగ్ అంటే యాక్చువల్లీ సాంగ్ వింటే బాగానే ఉంటుందేమో, కానీ నువ్వు చెప్పే డాష్ చూడకు డాష్ నవ్వకు అంటే ఓ సాంగ్ ఉన్నది కూడా మర్చిపోతాం అసలు. అదే కదా మ్యాజిక్. మ్యాజిక్. ఎస్. తత్కారంలో చెప్పా ఇప్పుడు నీకు అర్థమైంది. ఐ గివ్ అప్. క్లూ ఇస్తా. అలా అంత తొందరగా గివ్ అప్ చేస్తే ఎలా? ఎలా అంటే ఐల్ టెల్ యూ. ఇది మ్యూజిక్ అనూప్ గారు అండ్ మూవీ ఇష్క్. సూటిగా చూడకు. సో నూతన పాట ఎలాగో కరెక్ట్గా గెస్ చేసావు. సో కెన్ యూ సింగ్ అ లైన్ ఫర్ అస్? సూటిగా చూడకు సూదిలా నవ్వకు. నవ్వేసావు సోని సూదిలా. నేను సూదిలా నవ్వట్లే, సోదిలా నవ్వుతున్నా. యాక్చువల్లీ సోనీలా నవ్వుతున్నా. సోనీలా నవ్వకు అలా నవ్వుతా. నీలా ఎవరు నవ్వలేరు సోని. యూర్ యూనిక్. ఎస్. మన డాష్ మదిలో మన మెంటల్ మదిలో గడ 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 గంటల సడితో. డాష్ ముందుగా డాష్ ఘర్షణ. డాష్ ముందుగా డాష్ ఘర్షణ. వర్షం ముందుగా మబ్బుల ఘర్షణ, మనసును ముసిరేనే ఇది మరి ప్రణయమా ప్రణయమా. డాష్ తేలినట్టుందే డాష్ పేలినట్టుందే. గాల్లో తేలినట్టుందే గుండె పేలినట్టుందే తేనె పట్టు మీద రాయి పెట్టి కొట్టినట్టుందే. ఎన్నో ఎన్నో వర్ణాల డాష్. నాకు ఈ పాట రాదు. హరివల్లే కరెక్ట్ ఆన్సరే. ఎన్నో ఎన్నో వర్ణాల హరివెల్లే చిలికళ్ళై మెరిసెనే. నాకు ఒక డౌట్, అందరికీ పిలిచినప్పుడు మిక్స్డ్ జాన్రా సాంగ్స్ అట్లా ఇస్తారు. నూతన వాయిస్ కోసం కదా ఈ పాటలన్నీ చూస్ చేసుకొని ఇచ్చింది. మా టీం వాళ్ళు మస్తు సెల్ఫిష్ ఉన్నారు. అవునా? సో నూతన నువ్వేంటి కాలేజ్ లైఫ్ ఫుల్ ఇట్లా ఫ్రెండ్స్తో బంక్ కొట్టి అవన్నీ చేసి యాక్చువల్లీ అంత సీన్ లేదు. వీళ్ళ ఫ్రెండ్స్ అందరు బంక్ కొట్టేవాళ్ళు. తినేమో అమ్మ వీళ్ళేమో కాలేజ్కి వస్తుందని అని చెప్పారు, వీళ్ళేమో ఇంట్లో చెప్పారు. మేము అందరం కలిపి ప్లాన్ బంక్, సో మూవీకి వెళ్తున్నాం అని చెప్పే రకం అనమాట. సో ఈ పిల్లని ఇలాంటి క్వశ్చన్స్ అడిగి వేస్ట్. సో నువ్వు బేసికలీ క్వశ్చన్ నువ్వే అడుగుతావు, ఆన్సర్ కూడా నువ్వే చెప్తావు. నేనేంటి ఇక్కడ, నేను ఎందుకు ఇక్కడ అంటే బేసిక్గా ఇలాంటి క్వశ్చన్స్ నేను అడుగుదాం అనుకున్నాను చూడు, దట్ ఈస్ మై స్టూపిడిటీ అని చెప్పి జనాలకి అలా అంటారు. ఓకే అంటే వాళ్ళకి తెలియదు, వాళ్ళకి చెప్పాలి. బట్ సీరియస్లీ
ఎప్పుడన్నా ఏదైనా క్రేజీగా ఇలా ఒక మెమరబుల్ బంక్ కానీ లేకపోతే కాలేజ్ లైఫ్లో అలా ఫ్రెండ్స్తో చిల్ అయ్యి ఇంట్లో చెప్పకుండా ఎగ్జామ్స్ బంక్ కొట్టడం అలాంటి పనులు అంటే ఇప్పుడు చేసామని చెప్తే నాకు ఇమీడియట్గా హార్ట్ అటాక్ వస్తుందేమో అని భయం వేస్తుంది. గట్టిగా చైర్ని పట్టుకున్నాను. బట్ యా ఓకే, సో బంక్ అంత పెద్దగా అనను, బట్ బేసికలీ బయట ఫుడ్ ఎక్కువ తినకూడదు కదా, పేరెంట్స్ చెప్పేదే కదా బయట తినకండి అని చెప్తారు కదా. సో మనకు పానీపూరి అంటే బాగా ఇష్టం ఉండేది. సో కాలేజ్ దగ్గర పక్కన ఉన్న పానీపూరి బండ్లో చెప్పకుండా కాలేజ్ అయిపోయిన తర్వాత వెళ్ళి పానీపూరి తిని నువ్వు బంక్ కొట్టావన్నా నాకు హార్ట్ అటాక్ వచ్చేది కాదేమో. నువ్వు బండి మీద పానీపూరి తిన్నావా? తిను నూతన మోహన్ కాదు, తిను ఇంకో పేరు పెట్టాలంటే ఓసిడి అని పెట్టాలి. తిను నాకు కళ్ళల్లో నీళ్ళు వస్తున్నాయి, నూతన సింక్ అవ్వట్లేదు, నువ్వు పానీపూరి బండి అంటే దిస్ ఫీలింగ్ ఇస్ రియల్. ఐఎమ్ నాట్ ఫేకింగ్ ఎనీథింగ్. నిజం చెప్పు, నువ్వు నిజంగా బండి మీద పానీపూరియా? బండి ప్రామిసా? ప్రామిస్ 100%. యు ఆర్ నాట్ మేకింగ్ దిస్ అప్ ఫర్ ద షో కదా? అమ్మాయి వాటర్ బాటిల్ కూడా టేబుల్ పైన కూడా పెట్టదు, అంత ఓసిడి క్యాండిడేట్. షీఈ్ రైట్. బట్ కొన్నిసార్లు ఏమవుతుందంటే నా చెవులు బ్లాక్ అయిపోయి, మైండ్ బ్లాక్ అయిపోయి, బేసిక్గా అడ్రినలిన్ రష్ అవుతుంది నువ్వు బండి మీద ఫుడ్ తిన్నావంటే. ఓకే, కూల్ బాబు, కూల్. ఐ నీడ్ టు బ్రీత్. ఊపిరి తీసుకోవాలి నేను కాస్త. సో బేసికలీ నాకు ఓసిడి ఉన్నది 100% ట్రూ. కానీ కొన్నిసార్లు మనం కొన్ని చంపుకోవాలి, కొన్ని కావాలంటే. సో నాకు ఫుడ్ అంటే మనకి అసలే కొంచెం ఎపిటైట్ తక్కువ. ఆ ఉన్న దానిలో ఇష్టమైన ఫుడ్ తినాలి. ఇష్టమైనదంటే ఇట్లా పానీపూరి. నీకు ఇంకొకటి చెప్తా, చిన్నప్పుడు నేను బోండాలు, పునుగులు ఉంటాయి కదా, చిన్న పునుగులు, అవి చాలా బాగుండేవన్నమాట మా ఇంటి దగ్గర, ఇట్లా కొంచెం డిస్టెన్స్. సో అది నేను చెప్పకుండా చేసేదాన్ని మా అమ్మకి. అంటే ఇట్లా మ్యూజిక్ క్లాస్కి వెళ్తూ డ్రావర్లోంచి ఇట్లా 5 రూపీస్ కాయిన్ తీసుకొని ఆ 5 రూపీస్ పునుగులు కొనుక్కొని తినేసి వెళ్ళిపోయేదాన్ని, నేను మా ఫ్రెండ్ అనమాట. ఇలా ఇదొక్కటి మాత్రం మా అమ్మకి చెప్పకుండా చేసిన పని. నాకు రెస్ట్ ఆఫ్ ద ఇంటర్వ్యూ చేస్తానో లేదో కూడా డౌట్ వస్తుంది నూతన. ఎందుకు? నాకు మైండ్ బ్లాక్ అయిపోయి కావట్లేదా నాలో యాంగిల్ ఎక్స్పెక్ట్ ఎవడు కొడితే దిమ్మ తిరిగి మైండ్ బ్లాక్ అవుతుందో అలాగా నూతన బండి ఫుడ్ తినింది అంటే తను లిటరలీ ఇప్పుడు నేను తనకి అంటే ఎంత ఇది అంటే ఈరోజు నైట్ వెళ్ళి తన ఫోన్కి అడుక్కుంటుందేమో మళ్ళీ, అంత ఓసిడి అనమాట. అండ్ క్లెన్లీనెస్ ఫ్రీక్ మ్యాక్స్. సో ఆ పిల్ల బండి ఫుడ్ తినింది. నేను ఇన్నిసార్లు అంటున్నా అంటే మీరు అందరూ అర్థం చేసుకోవాలి, నేను తను చిన్నప్పటి నుంచి చూస్తున్నా. ఓకే, ఇది సింక్ అవ్వాలంటే నువ్వు ఒక పాట పాడు, నేను అంతలోపు సింక్ చేసుకుంటా, నార్మల్ అవుతాను. సో కెన్ యూ సింగ్ సోగ్గాడే చిన్ని నాయన ఫర్ అస్? యా. చక్కెరకెళ్ళి చిన్నోడే చుక్కలు చూపే చంద్రుడే సుర్రుమంటూ వచ్చాడే. వెరీ నైస్, వెరీ నైస్. ఐ థింక్ దిస్ ఇస్ వన్ ఆఫ్ యువర్ ఫస్ట్ హిట్ సాంగ్స్ కదా, దీని ఆఫ్టర్ ఆసియా ఖండ్. సో నూతన, can you tell us a brief about your musical journey as a playback singer? When did you start singing for movies? నీ ఫస్ట్ సాంగ్ ఏంటి, అసలు ఫస్ట్ మైక్ ఎక్స్పీరియన్స్ ఏంటి, అసలు ఫస్ట్ రికార్డింగ్, ఫస్ట్ స్టేజ్ పర్ఫార్మెన్స్, ఎవ్రీథింగ్? షూర్, డెఫినెట్లీ. సో ఫస్ట్ నాకు పాడుతో తీగ. నేను ఫస్ట్ యాక్చువల్లీ నా మ్యూజిక్ జర్నీ స్టార్ట్ అయింది విత్ రామాచారి సార్ అని చెప్పొచ్చు. ఎందుకంటే నేను రామాచారి సార్ దగ్గర జాయిన్ అయ్యా ఫస్ట్. అంటే సరిగమప ఆడిషన్స్కి వెళ్ళాను చిన్నప్పుడు. అండ్ దెన్ ఆ ఆడిషన్స్లో రామాచారి సార్ కాంటాక్ట్ నాకు దొరికింది. అప్పుడు రామాచారి సార్ని కాంటాక్ట్ చేసి సార్ దగ్గర జాయిన్ అయిన తర్వాతే నా మ్యూజిక్ కెరియర్ స్టార్ట్ అయిందని చెప్పుకోవచ్చు. ఎందుకంటే సరే నాకు క్లాసికల్ మ్యూజిక్ టీచర్ని సజెస్ట్ చేశారు, కర్ణాటక క్లాసికల్ మ్యూజిక్ టీచర్. అండ్ దెన్ సరే నా అకాడమిక్ స్కూల్ కూడా సజెస్ట్ చేశారు హైదరాబాద్కి. దట్స్ వన్ వీ మూవ్ టు హైదరాబాద్ అనమాట. ఓకే, దాని ముందు నాకు మ్యూజిక్ అంత పెద్దగా ఐడియా లేదు, ఖమ్మంలో ఉండేదాన్ని. అండ్ అక్కడ పక్కన ఎవరో చిన్న మ్యూజిక్ టీచర్ ఉంటే నేర్చుకున్నాను, పునుగుల షాప్. ఎస్, ఆ మధ్యలో అనమాట, ఆ మధ్యలో. సో అక్కడ అసలు ఏం పెద్ద అంటే ఏమి పెద్ద తెలీదు మ్యూజిక్ గురించి ఏమి. బట్ నా వాయిస్ బాగుంది అని చెప్పి అమ్మ షీ డిసైడెడ్ టు మూవ్ అస్ టు హైదరాబాద్.
వెరీ నైస్. సో వెన్ ఐ వాజ్ లైక్ 13 years old, we moved to Hyderabad. అండ్ అప్పటి నుంచి ఐ స్టార్టెడ్ లెర్నింగ్ ఫ్రమ్ రామాచారి సార్ అండ్ క్లాసికల్ వర్ధని మేడం దగ్గర నేర్చుకున్నా. అండ్ ఆ తర్వాత నిధి అక్క. ఇప్పుడు ఐమ్ లెర్నింగ్ హిందుస్థానీ ఫ్రమ్ అపూర్వ అక్క. సో యా, దట్స్ మై లెర్నింగ్ థింగ్. అండ్ తర్వాత నీ ఫస్ట్ రికార్డింగ్ ఎప్పుడు పాడావు? ఒక మైక్ ముందు ఒక పాట రికార్డ్ చేయడం, రికార్డింగ్ ఎక్స్పీరియన్స్, ఓకే హెడ్ ఫోన్స్ పెట్టుకోవాలి, ఇలా పాడాలి, అదంతా. వాట్ ఈస్ ద ఫస్ట్ ఎక్స్పీరియన్స్ దట్ యూ హ్యాడ్? ఒక నేను ఇంకొక అమ్మాయి కోరస్ పాడామన్నమాట. దట్స్ మై ఫస్ట్ రికార్డింగ్. సో అది చాలా ముందు, అంటే పాడుతో తీగ ఆయన కొత్తలో అయింది ప్రాబబ్లీ. పాడుతో తీగ వాజ్ ఇన్ 2011. అండ్ షీ వాజ్ ద రన్నర్ అప్. ఎస్, second runner. And she's the second runner up of Paduta Tega 2011 season. And yeah. తర్వాత 2013లో యుఎస్లో కాన్సర్ట్స్ ఇచ్చాను నేను. అండ్ దెన్ 2015లో నా ఫస్ట్ పాట రిలీజ్ అయింది. బందూక్ మూవీ నుంచి కారే కన్నీరే అనే సాంగ్. దట్స్ మై డెబ్యూ. మ్యూజిక్ బై కార్తిక్ కొడకండ్ల అన్న. అండ్ అన్న కాంపోజిషన్స్ నేను చాలా పాడాను. యాక్చువల్లీ నిన్న కూడా ఒక పాట రిలీజ్ అయింది, ఈ కథలో పాత్రలు కల్పితం అనే మూవీ. పవన్ తేజ్ కొనిడెలా, స్టారింగ్ పవన్ తేజ్ కొనిడెలా. సో ఏమిటో ఏమిటో అని అలాంగ్ విత్ దీపు అన్న. ఇట్స్ అ బ్యూటిఫుల్ సాంగ్, యూ గైస్ షుడ్ డెఫినెట్లీ లిసన్ టు ఇట్. సో యా, మై డెబ్యూ సాంగ్ వాజ్ బందూక్. అండ్ దెన్ బందూక్లో కూడా ఇలాగే పాడాను అనమాట. ఒక 3-4 సాంగ్స్లో మీకు నా పేరు కనిపిస్తుంది బందూక్లో కూడా. సూపర్ సూపర్. సో డెబ్యూనే ఒక 3 పాటలు, అంటే తను ఫిక్స్ అయిందనమాట. ఏం చేసినా ఒకటి అందరూ చేస్తారు, నేనంటే స్పెషల్ ఎంట్రీ 3 సాంగ్స్తో ఎంట్రీ ఇస్తా అని చెప్పి హోప్ఫుల్లీ అలానే తను మాక్సిమం ఏ ఆల్బమ్లో పాడినా ఒక 1, 2, 3 అలా సాంగ్స్ ఉంటాయి. ఓకే, ఒక్క సాంగ్ సర్లే ఈ ఆల్బమ్ చాలే, బట్ నెక్స్ట్ ఆల్బమ్ మినిమం 3 సాంగ్స్ యా అని మైండ్లో ఫిక్స్ అయిపోతుంది, అలానే అయిపోతుంది. అన్నీ అలానే అవ్వాలని కోరుకుంటున్నాను. ఎస్. సో అండ్ నీ ఫస్ట్ హిట్ సాంగ్ ఏంటి నూతన? ఫస్ట్ హిట్ సాంగ్ నూతన అని ఒక రికగ్నిషన్ వచ్చిన పాట అది అయితే ఆసియా ఖండంలో. సూపర్. ఫ్రమ్ ద మూవీ బెంగాల్ టైగర్. సూపర్. ఆసియా ఖండంలో భీమ్స్ గారి మ్యూజిక్ లో ఆ బ్యూటిఫుల్ సాంగ్ పాడావు. అండ్ ఆఫ్టర్ దాట్ సోగ్గాడే కదా? ఎస్, రికగ్నిషన్ వచ్చింది సోగ్గాడే. మధ్యలో మూవీస్ వచ్చాయి, బట్ యా ఆసియా ఖండం తర్వాత సోగ్గాడే. సో రీసెంట్గా రెడ్ మూవీలో పాడింది అండ్ మణి శర్మ గారి మ్యూజిక్ లో. అండ్ ఇట్స్ అ వెరీ వెరీ నైస్ బ్యూటిఫుల్ మెలోడీ అలాంగ్ విత్ సిరివెన్నెల సీతారామ శాస్త్రి సర్స్ లిరిక్స్. బా అసలు కమ్ ఆన్ 2021 రాక్ స్టార్. బట్ వీ వుడ్ వాంట్ యూ టు సింగ్ అ ఫ్యూ లైన్స్ ఆఫ్ దట్ సాంగ్. దాని తర్వాత లెట్స్ గెట్ ఇంటు ద నెక్స్ట్ రౌండ్. షూర్. మౌనంగా ఉన్నా నీతో అంటున్నా నా వెంట నిన్ను రారమ్మని. సూపర్, బ్యూటిఫుల్. అండ్ మూవింగ్ ఫార్వర్డ్, ఐ థింక్ ఈ రౌండ్ నువ్వు మంచిగా ఆడతావు. ఇట్స్ కాల్డ్ గెస్ ద ప్రైస్. సో ఇక్కడ కొన్ని ప్రోడక్ట్స్ ఉన్నాయి, మనం రోజు వాడే ప్రోడక్ట్సే. సో వాటి ప్రైస్ నువ్వు గెస్ చేయాలి. ప్రైస్ గెస్ చేయాలా? ఏంటి సోని, నాకు తెలుసా, నువ్వు ఎలా అనుకుంటున్నావు? మనకంత నాలెడ్జ్ లేదు. అంటే ఏదో ఆన్లైన్ ఆర్డర్ చేస్తా, అది తక్కువ ఉందా లేదా అని చూసి ఆర్డర్ చేస్తా కానీ, ఐ మీన్ లైక్ డిస్కౌంట్లో ఉందా అని చూసి ఆర్డర్ చేస్తా కానీ ఏదేది ఎంత ఉందనేది నాకు తెలియదు. ఐ ఓన్లీ కేర్ అబౌట్ డిస్కౌంట్స్. అది ఫోన్లే నువ్వు కరెక్ట్గా గెస్ చేస్తే నీకు ఫ్రీగా ఇస్తాం. ఫ్రీ ఇస్ బెటర్ దెన్ డిస్కౌంట్. కాబట్టి ఐ హోప్ యూ విన్ ఆల్ ది ప్రోడక్ట్స్. ఇంటికి వెళ్ళి మంచిగా ఉగ్గాని చేసుకో, అందులో ఇంత పసుపు వేసుకో. బట్ యా, సో ఫస్ట్లీ మురమరాలు, పౌండెడ్ రైస్ 500 గ్రాములు ఎంత ఉంటుంది చెప్పు? 40 రూపీస్. ఫైనల్ లాక్. తప్ప ఆన్సర్. అయిపోయింది. ఫ్రై ప్యాక్ స్నాక్స్. ఆగు, నాకు కొంచెం జ్ఞానోదయం చెయ్యి. ఇట్స్ 60 రూపీస్ రా. అంటే ఎగ్జాక్ట్ ప్రైస్ గెస్ చేయాలండి. 5 రూపీస్ అటు ఇటు ఓకే. దిస్ ఇస్ స్వస్తిక్ పసుపు. ఎన్ని గ్రామ్స్? హాఫ్ కేజీ. హాఫ్ కేజీ పసుపు. 50 రూపీస్. ఫ్రీ వస్తుంది కదా నీ ఊర్లోంచి పసుపు.
మీ ఇంట్లో ఫ్రీగా వచ్చేస్తుంది కదా, ఊర్లోంచి బాగా పసుపు కొట్టించి పంపిస్తారు కదా, ఎప్పుడు షాప్కి వెళ్ళి కొనుక్కోలే కదా పసుపు. అసలు పసుపు కొంటాము బట్ నేను కొనలేదు ఎప్పుడు. పసుపు అలా ఇట్లా మామూలుగా మా ఇంట్లో అయితే పసుపు కొమ్మలు తెప్పించి అలా చేయిస్తారు. రైట్. సో దట్స్ వాట్ ఐ మెంట్. ఐ డోంట్ నో. అలాంటివి ఒకటి ఉంటుందని కూడా తెలియదు కదా నీకు. బేసికల్లీ ఈ రౌండ్ లో ఏంటంటే నువ్వు కిచెన్ ప్రోడక్ట్స్ అడుగుతున్నావు, అక్కడే ఉంది ప్రాబ్లం. ఇప్పుడు గ్యాడ్జెట్స్ తెచ్చి ఈ ఫోన్ ఎంత, ఈ వైర్ ఎంత అని అడిగితే అమ్మాయి ఇట్లా దట్స్ రైట్. ఇట్ ఈస్ 938 రూపీస్ ఇన్ దిస్ స్టోర్, 945 రూపీస్ ఇన్ దట్ స్టోర్ అని చెప్పి ఆ డీటెయిల్స్తో సహా పోనీ గ్యాడ్జెట్స్ పెట్టచ్చుగా, బాగుంటుంది. అవి మళ్ళీ సరే. ఈ ఫోన్ ఎంత ఉంటుంది చెప్పు. 67,500. థ్యాంక్ యూ నూతన, కరెక్ట్ ఆన్సర్ చెప్పినందుకు నాకు గిఫ్ట్. ఆహా, థ్యాంక్స్ రా. యాక్చువల్లీ నీ ఫోన్ ప్రైస్ చెప్తా నేను. చెప్పు. నాకు ఇచ్చేస్తావా? కరెక్ట్ ప్రైస్ చెప్పు, నీకు ఇస్తా. అంటే నువ్వు కొన్న ప్రైసులు అవన్నీ కాదు, నేను కొన్న ప్రైసే చెప్పాలి నువ్వు. సరే ఫోన్ తిప్పు. ఇట్స్ iPhone 11. iPhone 11 128 GB. అంటే ఇప్పుడు 999 ఉంటే నేను రౌండ్ ఆఫ్ చేస్తా, ఇట్స్ ఓకే. ఐ బి ఫేర్. iPhone 11 128 GB. నేను September 23rd రోజు కొన్నా, అది కూడా చెప్తున్నాను. September 23rd నీ బర్త్డే ముందు రోజు. అంటే దాని తర్వాత ప్రైసెస్ చేంజ్ అయ్యాయి. చేంజ్ అయ్యాయి. అసలు రౌండ్ మార్చేసింది అమ్మాయి, చూసారా? 60,000. పప్పులో మోకాలు వేసావు ఇందాక, ఇప్పుడు మొత్తం బాడీ వేస్తావు. ఇట్ ఈస్ 73,000 రా. ప్రైసెస్ చేంజ్ అయ్యాయి మేడం, సో ఐ కెనాట్ హెల్ప్ ఇట్. నేను అందుకే నీకు డేట్ అండ్ అన్నీ చెప్పాను. కానీ అప్పుడు నేను అప్డేటెడ్ ఉంటాను అంతా. ఐ ఫర్గెట్ ఓల్డ్ స్టఫ్ యూనో. ఇలా కవర్ చేసుకోవాలన్నమాట. సో పసుపు రేటు చెప్పమ్మా. 60 రూపాయలు అన్నావా? 50 అన్నానండి. 50? ఇట్స్ 125 రూపీస్ రా. వాట్, హాఫ్ కేజీ పసుపు 125 రూపీసా? డోంట్ వేస్ట్ పసుపు. ఐ నెవర్ వేస్ట్ ఎనీథింగ్. హార్పిక్. ఓకే, ఐ మైట్ నో దిస్. అదెంత 1 లీటరా? 1 లీటర్ హార్పిక్. మొన్న నేనే ఆర్డర్ చేశాను ఆన్లైన్. 10 రూపాయలు అటు ఇటు ఉన్నా నేను నీకు ఇచ్చేస్తాయి. 160. ఆల్మోస్ట్ దేర్. 158. లాస్ట్ ఛాన్స్. 170. హార్పిక్ సంపాదించుకుంది 168 రూపీస్ వచ్చాయి. హాయిగా నీ ఓసిడి పిచ్చికి నీకు కరెక్ట్గా వచ్చింది. థ్యాంక్స్ అండి, థ్యాంక్ యూ. సింతాల్ సబ్. థ్యాంక్ యూ మధుర ఆడియో ఫర్ గివింగ్ మీ హార్పిక్. సింతాల్ సబ్ ఎప్పుడన్నా కొన్నావా నూతనను? లేదు సోనీ. అందుకే ఇప్పుడు గెస్ ద ప్రైస్. సింతాల్ అది సంతూర్. సింతాల్ కదా మనం చూసేది. సింతాల్ ఎక్కడ ఉంటే ఆరోగ్యం అక్కడ ఉంది. సింతాల్. 28 రూపీస్. ఆల్మోస్ట్ దేర్ కాబట్టి ఇది కూడా నీకే 32 రూపీస్. 32. ఎప్పుడు పెరిగింది? అవునా? అదేమైనా వెయిటా పెరగడానికి? రేట్లు ఇంకా ఎక్కువ తొందరగా పెరుగుతాయి. ఇట్ ఈస్ జెమినీ టీ. ఇది ఎంత? హాఫ్ కేజీ టీ పొడి. హాఫ్ కేజీ టీ పొడి జెమినీ. నేను వాడేది జెమినీ కాదు, బట్ ఇట్స్ ఓకే. నువ్వు టీ కూడా తాగుతావా? అప్పుడప్పుడు. చాలా అప్డేట్ అయింది నూతన. ఎస్, ఈ లాక్డౌన్లో చాలా అప్డేట్ అయ్యా సోనీ. ఎగ్జాక్ట్లీ. ఓకే, టీ ఓకే ఐమ్ కంపేరింగ్ ప్రైసెస్. క్యాల్కులేషన్ వేస్తుంది. ఎస్, ఇది హాఫ్ కేజీయా? 240 రూపీస్. ఆల్మోస్ట్ దేర్ నూతన. 2-3 రూపీసా? నాకు చెప్పేయాలని ఉంది, నీకు ఇచ్చేయాలని ఉంది టీ పొడి. చెప్పు. 2-3 రూపీసా? లేకపోతే నేను ఒక పని చేస్తా, ప్లస్ ఇంత అని చెప్తా. లేకపోతే చెప్పు పోనీ. 238 రూపీస్. You lost it, right? It's 255 rupees. It's okay Gemini tea. I don't use you, so it's fine. వాడుకుంటుందండి జనాల్ని. జెమినీని వాడుకొని నిన్ను వాడుకోను. సో
వాడుకున్నోడికి వాడుకున్నంత అని చెప్పి వదిలేసాను జెమినీని. సో వెల్ డన్ నూతన, బాగా ఆడావు. థ్యాంక్ యూ. మంచిగా సబ్బు, హార్పిక్ నీకు కావాల్సినవే కావాల్సినవి హాయిగా ఎస్ హ్యాపీగా నువ్వు. తన ఓసిడీకి సబ్బు, హార్పిక్ సంపాదించుకుంటాను. సో వెల్ డన్, థ్యాంక్ యూ ఫర్ ప్లేయింగ్ దిస్ గేమ్ ఇంత మంచిగా. సో థ్యాంక్ యూ మధుర ఆడియో ఫర్ గివింగ్ మీ. నిజంగా పాపం మధుర ఆడియో వాళ్ళు వీ కెన్ డూ బెటర్ అండి అని చెప్పి ఫీల్ అవుతారు. ఇంకొకసారి నువ్వు థ్యాంక్ యూ మధుర ఆడియో ఫర్ గివింగ్ మీ హార్పిక్ అంటే హేళన చేయకు బ్రో. హేళన కాదు బ్రో, ఓసిడి. తనకు యాక్చువల్లీ కరెక్ట్గా తనకి ఏం కావాలో అదే సంపాదించింది. సో మనం మన నెక్స్ట్ రౌండ్కి వెళ్ళిపోదాం. ఇట్స్ కాల్డ్ జంబ్లింగ్ వర్డ్స్. సో దిస్ రౌండ్ ఇస్ ఒక మంచి ఆర్టిస్ట్, మనకి చాలా తెలిసిన వాళ్ళ తెలుగు ఆర్టిస్ట్ల పేరే ఇస్తాము మోస్ట్లీ, బట్ అది ఇది ఇది అది అని చెప్పి జంబుల్ చేసేస్తాము వాళ్ళ పేరు. సో వాళ్ళ పేరుని ఖూనీ చేస్తాం బేసికలీ, అండ్ యూ నీడ్ టు ఓపెన్ ది కీ ఫర్ ద ఖూనీ రాగ్స్. షూర్. ఆలియా జస్. ఆలియా జస్ నీకు స్పెల్లింగ్ చెప్తా కావాలంటే. ఆలియా జస్సా? ALIAJAS. ALIAJAS. బాగానే జంబుల్ చేశారండి. ఒక క్లూ ఇస్తా, ఈ పేరుతో ఒక పాట ఉంది. అవునా? అంటే ఆలియా జస్తో కాదు, అదే ఆ పర్సన్ రియల్ నేమ్తో. ఆబ్వియస్లీ రాంపోతినేని పాట కదా అది. రాంపోతినేని పాట ఉంది. శైలజ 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 శైలజ. ఎస్, శైలజ. సో ఇట్ ఇస్ శైలజ గారు. సో నెక్స్ట్ ఇస్ శైలజ గారు. హను డిజే. హను డిజే. డీజే. HANNU DJAY. ధనంజయ అన్న. గుడ్. RPANDRA CHITHVI. పృథ్వీ చంద్ర. రైట్ ఆన్సర్. ఓకే నెక్స్ట్. ఘరంరు. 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 GHARAM RU. GHARAMRAU. RAMRU. RAMRU. इसको रख गरम गरम चाय ना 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 आप इसे मजा चे. హింట్. హింటా? ఇట్స్ అ మేల్ అండ్ హీస్ వెరీ వెరీ ఫనీ. రఘురామన్న. నెక్స్ట్. రియాధాము. రియాధాము. RIYADHAMUP. DHAMUP. మధుప్రియ. రైట్ ఆన్సర్. నువ్వు బాగా క్రాస్ వర్డ్ ఇలాంటివి బాగా ఆడతావా? ఆడేదాన్ని అనుకోవచ్చు. నువ్వు ఓన్లీ డోటా అలాంటి గేమ్సే కదా ఎక్కువ ఆడేది? డోటానే ఆడేదాన్ని. చిన్నప్పుడు అవేవో ఏదో లాంగ్వేజ్ మాట్లాడేది. డోటా 2 ఆడేదాన్ని. ఇంకేదో కూడా ఆడేదాన్ని నేను. అంటే కౌంటర్ స్ట్రైక్ కాదు, డోటా 2 అలాంటిది ఏదో ఏవో మాట్లాడేది, ఇది చేయాలి అది చేయాలని. ఏం మాట్లాడుతుంది పిల్ల అని చెప్పి దాని తర్వాత అర్థమైంది, ఓ ఇది ఒక గేమ్, దీంట్లో భాష ఇలాగే ఉంటుంది అని. బట్ నూతన వెల్ డన్, బాగా ఆడావు. సో నూతన, బిఫోర్ ఎంటరింగ్ ఆర్ నెక్స్ట్ రౌండ్, దియా మూవీలో నువ్వు పాడిన పాట పాడతావా? నీవేనా? షూర్. నీవేనా నీవేనా చిట్టి లోకమంతా నాదే మారనే. సో మనము మన లాస్ట్ అండ్ ఫైనల్ రౌండ్కి వెళ్ళిపోదాం. సిన్స్ వీ కాంట్ బ్రింగ్ ఇన్ ఆడియన్స్, ఇన్స్టాగ్రామ్ని ఒక మంచి ప్లాట్ఫామ్గా వాడి ఆస్క్ మీ అ క్వశ్చన్ సెగ్మెంట్ పెడదాము.
అండ్ దెన్ వాళ్ళు అడిగిన క్వశ్చన్స్ని టక్క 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 నువ్వు ర్యాపిడ్ ఫైర్ లాగా కానీ ఎలాబరేట్ ఆన్సర్స్ ఇచ్చినా మాకేం ప్రాబ్లం లేదు. Okay. బట్ ర్యాపిడ్ ఫైర్ లాగా ఆడడానికి ప్రయత్నించు. షూర్. ఓకేనా? దట్స్ అ గ్రేట్ ఐడియా బై ద వే. థ్యాంక్ యూ. సో వికాస్ అడిగారు, హూ ఇస్ నూతన? హ్యూమన్ బీయింగ్. వెరీ ఇన్హ్యూమన్ ఆన్సర్ ఇది. ఓకే. ఓకేలే, ఇట్స్ ఓకే. నూతన అనేది పక్షియో లేకపోతే సేఫ్టీ పిన్నో కాదు. షీఈ్ అ హ్యూమన్ బీయింగ్ అని క్లారిటీ ఇచ్చింది. ఇన్ని రోజులు మీరు కన్ఫ్యూజ్ అయ్యి ఉంటారు తను సేఫ్టీ పిన్నా జగ్గా మగ్గా అని. ఫైనలీ థ్యాంక్ యూ నూతన ఫర్ గివింగ్ అస్ వెరీ గుడ్ క్లారిటీ. చందు అమ్ము, వాట్ ఈస్ మ్యూజిక్ టు యూ? మ్యూజిక్ ఇస్ మై ఎవ్రీథింగ్. ఎవ్రీథింగ్ అంట. సో తనకు ఆకలైనప్పుడు కాస్త మ్యూజిక్ చపాతీలో నంచుకొని తింటుంది, లేకపోతే రసంలో అప్పడం నంచుకొని తిన్నట్టు తబలా కానీ డ్రమ్ స్టిక్స్ కానీ అవన్నీ తీసుకొని, అంటే డ్రమ్ స్టిక్స్ అంటే ఇంకోటి అనుకునేవి, అది కాదు, డ్రమ్స్ వాయించే స్టిక్స్ ఉంటాయి కదా, అది తీసుకొని తింటావు కదా. అన్నీ అదే కాకుండా అంటే మ్యూజిక్ నాకు ఎలా అంటే అదే కాకుండా సీరియస్గా చెప్తున్నాను. సో మ్యూజిక్ ఎలా అంటే ఇట్స్ లైక్ నేను మ్యూజిక్ మీద అంటే మనకేదో ఇట్లా మనం మదరో లేకపోతే చెల్లో అలా అనమాట. సో బేసికలీ ఏంటంటే కొన్నిసార్లు బోర్ కొడుతుంది, కొన్నిసార్లు నేను పాడను, ఇప్పుడు ఎవరు పాడతారు అట్లా అనుకోవచ్చు, అలగచ్చు. కొన్ని రోజులు బాగా ఎక్కువ లైక్ టూ మచ్ లవ్, యా అసలు అనిపిస్తుంది. చూసారా, డిజ్నీ ప్రిన్సెస్ లాగా పెట్టింది ఎక్స్ప్రెషన్. మళ్ళీ పెట్టు కాస్త. ఐల్ ట్రై. కొన్నిసార్లు బాగా అసలు ఎల్సా గుర్తొచ్చింది తెలుసా, అలాగే బ్లూ కలర్ ఫ్రోజన్ బట్టలు వేసుకొని ఇండియనైజ్డ్ ఫ్రోజన్ లాగా ఉన్నావు. సో కొన్నిసార్లు ఏమో అంటే బేసికలీ అన్ని ఇమోషన్స్ క్యారీ చేయొచ్చు. సో మ్యూజిక్ ఇస్ లైక్ అ ఫ్యామిలీ టు యూ. యా, లైక్ ఫ్యామిలీ, లైక్ ఇట్స్ మై ఎవ్రీథింగ్. అంటే ప్రతిదానిలో ఉంటుంది, నువ్వు చెప్పినట్టు ప్రతిదానిలో ఉంటుంది అంతే. రసంలో వాళ్ళ అమ్మ మమకారంతో పాటు మ్యూజిక్ కూడా వేస్తుంది. ఉప్పు కారం, మమకారం అండ్ మ్యూజిక్ మూడు నేను వేస్తా మ్యూజిక్. మీ మమ్మీ వేయరా? మా మమ్మీ కూడా వేస్తుంది అనుకో. అంటే నువ్వు ఎప్పుడన్నా వండేవా రసం? లేదండి. అందుకే. మీ సౌమ్య, నూతన ఇస్ మై ఫేవరెట్ సింగర్. థ్యాంక్ యూ సో మచ్ సౌమ్య. శ్రీలలిత, టెల్ హర్ షీ ఈస్ సో క్యూట్ అండ్ స్వీట్ అండ్ ఆఫ్ కోర్స్ యు ఆర్ వెరీ ప్రిటీ సోనీ అంట. శ్రీలలిత అయ్యదేవరా, బాగా మేనేజ్ చేశారండి నన్ను. బట్ దిస్ క్వశ్చన్ అండ్ ఆన్సర్ సెషన్ ఇస్ ఫర్ నూతన. సో సెకండ్ హాఫ్ ఇగ్నోర్ చేయండి. యు ఆర్ వెరీ క్యూట్ అండ్ స్వీట్ నూతన. థ్యాంక్ యూ శ్రీలలిత. మా ఇద్దరికి చెప్పింది సోనీ, ఎంత మంచి. పర్వాలేదులే. అప్కమింగ్ సింగర్ శ్రావ్య, యువర్ ప్రెజెంట్ సాంగ్ ఫ్రమ్ రెడ్ మూవీ ఇస్ ఆసమ్. థ్యాంక్ యూ సో మచ్. రాఘవేంద్ర సరస్వతుల అడగడు అంట, అడగండి అంటే అడక్కు నాయన, అడక్కు. అడుక్కు అంటే అడక్కు అంటే బెగ్ అన్నావా ఇప్పుడు రాఘవేంద్రని? అడక్కు అన్నా. అడుక్కో అన్నావు. అడుక్కో అండి. అయిపోయింది రాఘవేంద్ర. ఈ ఎపిసోడ్ తర్వాత యూ కెన్ కాల్ హర్. మీరు సోనీ గారితో మాట్లాడి ఇట్లా సోనీ గారితో చాలా జాగ్రత్తగా మాట్లాడాలి, లేకపోతే ఇలానే చేస్తారు. అడుక్కో చేసి పాపం మనోడే కదా అర్థం చేసుకుంటాడని జస్ట్ క్రియేటింగ్ ఫన్ రా. జనాలకు చెప్తున్నాను రా. ఓకే, సోనీతో మాట్లాడేటప్పుడు చాలా జాగ్రత్త. వెంకట్ వాసుల, యు ఆర్ అన్ అమేజింగ్ సింగర్. ఐ సా యువర్ పాడుతా తీయగా ప్రోగ్రామ్స్. వాట్ ఆర్ యువర్ అచీవ్మెంట్స్ యాజ్ అ సింగర్? సో బేసికల్లీ ఈ హోల్ ఇంటర్వ్యూలో నా అచీవ్మెంట్స్ గురించే మనం మాట్లాడుకున్నాం అనుకుంటా. సో పాడుతా తీగ, ఓకే, టాక్ అబౌట్ వన్ బిగ్ అచీవ్మెంట్. యా, పాడుతా తీగ తర్వాత ఐమ్ రియలీ హ్యాపీ అండ్ ప్రౌడ్ టు సే దట్ నేను యూఎస్లో చాలా కన్సర్ట్స్ ఇచ్చాను. ఐ వెంట్ సోలో అండ్ ఒక కో సింగర్, ఎనీ మేల్ సింగర్ ఉంటారు. సో యా, ఆల్మోస్ట్ ఒక 7 times వెళ్ళా నేను యూఎస్ కన్సర్ట్స్కి. అండ్ 7 seats దాటి 7 times వెళ్ళింది అమ్మాయి. ఓకే సోనీ.
ఓకే ఓకే ఓకే. సో బేసికలీ తరానా అని ఒక ఎన్ఆర్ఐ ఆల్బమ్ చేస్తున్నారనమాట శారదా సింగిరెడ్డి గారు యుఎస్లో. సో తరానా ఆల్బమ్కి అక్కడ ఎన్ఆర్ఐస్ కాంపిటీషన్స్ కండక్ట్ చేసి అండ్ ఎన్ఆర్ఐస్కి ఆల్బంలో పాడే ఛాన్స్ ఇస్తారనమాట. దట్ ఈస్ అ ప్లాట్ఫామ్ అక్కడ సింగర్స్కి, ఎన్ఆర్ఐ సింగర్స్కి. సో ఆ ఆల్బమ్కి మొత్తం మెంటోరింగ్ నేను చేశాను అనమాట. Wow. 3 సిరీస్ ఫినిష్ అయ్యాయి, 4th సిరీస్ కూడా చేయబోతున్నాం. సో డాలస్ డ్రీమ్స్ ప్రొడక్షన్స్కి CAO లాగా ఉన్నా అనమాట, చీఫ్ అడ్మినిస్ట్రేటివ్ ఆఫీసర్. పెద్ద పెద్ద వర్డ్స్ అని చెప్తుంది నూతనా. డాలస్ డ్రీమ్స్ ప్రొడక్షన్స్ అండ్ తరానా. సో యా, దట్స్ వన్ ఆఫ్ మై అచీవ్మెంట్స్. శ్రీలక్ష్మి పెళ్ళి ఎప్పుడట అనేది? పెళ్ళి అందరికీ 24-25 వచ్చేసరికి క్యూరియాసిటీ అండి, పెళ్ళి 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 ఎప్పుడు అని. మీరు హైదరాబాద్ సిటీలో ఉన్న మీకు ఎందుకండి ఆ క్యూరియాసిటీ అని నేను అడగలేదు. ఎక్కడున్నా చాలామంది క్యూరియాసిటీ ఉంటుంది. నా ఏజే కాదు, నేనే కాదు, నా ఏజ్ వాళ్ళు చాలామంది నేను కూడా అడుగుంటారు కదా. సో నన్ను పెళ్ళి అయిపోయిందని కూడా అనుకున్నారు కొంతమంది. ఓకే, సో మా అన్నకి పెళ్ళి అయితే నా పెళ్ళి అనుకున్నారు అది. సో బేసికలీ లైఫ్లో ఇంకొన్ని చెయ్యాలని ఉంది, అచీవ్ చేయాలని ఉంది. సో అవన్నీ అకంప్లిష్ అయిన తర్వాత పెళ్లి చేసుకుంటా. అచీవ్ చెయ్యి. ఇండస్ట్రీలోకి ఎలా వచ్చారు? ఎలా వచ్చానంటే అప్పుడైతే ఆటో బుక్ చేసుకుంది. యాక్చువల్లీ కాదు, ఆటో బుక్ చేసుకునే ఫెసిలిటీ లేదు. రోడ్ పైకి వెళ్ళి ఆంటీ ఇంకా తను ఆటో ఎక్కి 80 రూపీస్ 90 రూపీస్ అయి ఉంటుంది ఆటో ఫేర్ మీటర్ మీద. సో అలా వెళ్ళింది అనమాట. సోనీ నీకు బాగా క్రియేటివిటీ పెరిగింది సోనీ. చాలా, ఇది క్రియేటివిటీ కాదు, క్రియేటివిటీ. నీకు లాక్డౌన్లో ఏదో అయింది సోనీ. లాక్డౌన్ కాదు, ఇది అంత మధుర వాళ్ళ దయ, మధురమైన. ఓకే ఓకే, లెట్స్ గెట్ బ్యాక్. నో ఫ్రంటే, బ్యాక్ కెమెరాలో రాదు, ఫ్రంట్ వస్తుంది. సోనీ తట్టుకోలేకపోతున్నా, ఇదే మ్యాజిక్. ఓకే, ఇండస్ట్రీలోకి ఎలా వచ్చారు? ఓకే, సో నా ఎంట్రీ ఇలా అయింది బేసికలీ. పాడుతా తీగ అయిపోయిన తర్వాత కార్తిక్ కొడకళ్ళ మ్యూజిక్లో బందూక్ మూవీ పాడిన తర్వాత ఐ యూజ్డ్ దట్ పీస్ ఆఫ్ మ్యూజిక్ యాజ్ ఎ డెమో. అండ్ అలా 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 మెల్లిగా ఆపర్చునిటీస్ వచ్చాయి. దట్స్ హౌ ఇట్ వెంట్. అంతా మనదే ఉందండి, ఆయన ఇచ్చింది. దేవుడి పైన భారం వేసావా? ఎప్పుడో వేసా. వేసేసావా? వేసేసా కాదు, వేసేసా. షియా, షా కూడా కాదు, షియా. ఓకే సోనీ, యా, థ్యాంక్ యూ. వెల్కమ్. బట్ జోక్స్ అపార్ట్, I think you've been having a consistent growth from the time you entered into the industry. Touch wood, it should always be up and above. And thank you so much, Nutana, for being on my show. It was super nice, super peaceful and melodious throughout the episode. హాయిగా ఇట్లా ఒక మంచిగా స్మూత్ సిల్క్ చాక్లెట్ తింటూ అట్లా కార్లో కూర్చొని బంప్స్ లేని రోడ్లో, ట్రాఫిక్ లేని రోడ్లో, హైవే లాంటి మంచి రోడ్లో వెళ్తున్న ఫీలింగ్ వచ్చింది ఈరోజు. నీ క్రియేటివిటీ నిజంగానే పెరిగింది సోనీ. బట్ మన లాస్ట్ సెగ్మెంట్ ఏంటంటే దట్ ఈస్ ఆర్ మెమరీల్. సో మెమరీ రీల్ అనమాట. సో ఎన్నిసార్లు సోన్నా నేను చూసారా ఎంత కాన్షియస్గా ఉంటున్నాను. దట్ ఈస్ ఆర్ మెమరీ రీల్. అందులో మన ఇన్స్టాక్స్ నుంచి ఒక పిక్చర్ తీసుకొని వీ వాంట్ యూ టు సైన్ దట్ పిక్చర్ సో దట్ ఇక్కడ మా మెమరీ రీల్లో ఒక పార్ట్ అవుతావు నువ్వు కూడా. డెఫినెట్లీ. సో లెట్స్ గెట్ ఇన్ టు దట్ సెగ్మెంట్. Before that, I want to thank Madhura Audio and especially Sony for bringing me here. And Sony is a very sweet and kind-hearted person. Frankly, నాకు చాలా అంటే you can learn very good things from Sony actually. అంటే ఇట్లా నేర్చుకోకండి, ఇట్లా క్రియేటివిటీ ఉంది ప్లీజ్, ఇట్లాంటి నేర్చుకోకండి. బట్ జోక్స్ అపార్ట్, థ్యాంక్ యూ వెరీ మచ్ నూతన, సో కైండ్ ఆఫ్ యూ. యా, సో ఐఎమ్ రియలీ హ్యాపీ టు బీ ఆన్ దిస్ షో. సో నూతన, లెట్స్ గెట్ ఇన్ టు ఇన్స్టాక్స్ మూమెంట్.
for being here. Thank you, So Soni. firstly, stay safe. మాస్క్ ఇస్తున్నారా? శానిటైజర్ Sanitizer. ఇదైతే నీ ఫోన్ కి పర్ఫెక్ట్. Oh నీ yeah. OCD కి నీ పిచ్చితరానికి yes perfect Thank gift. you. And this is a small This is cute. స్మాల్ స్పీకర్ రేడియో ఫ్రమ్ మధుర ఆడియో టు యూ. సో మేము ఎప్పుడు నీకు ఫర్ ఎవర్ గుర్తుండిపోవాలి అని మా సైడ్ నుంచి ఒక చిన్న బహుమతి. Thank you so much. So sweet of you guys. థ్యాంక్ యూ. ఈరోజు అయితే నాకు నూతన మెలోడియస్ వాయిస్తో కడుపు నిండిపోయింది. తనివి తీరా పాటలు పాడించుకున్నాను నూతనతో. సో ఇన్ ద నెక్స్ట్ ఎపిసోడ్ ఐ విల్ సీ యూ గైస్ విత్ అనదర్ బ్యూటిఫుల్ గెస్ట్. సైనింగ్ ఆఫ్ సోనిక మండూరి.